안녕하십니까. 정형외과 정주환 박사의 키포인트입니다. 동시 속성에 대해서 영상을 제가 찍었는데 너무 웃기게 편집을 해놔가지고 제가 오늘 좀 점잖게 다시 한번 설명드리려고 영상을 찍는데요. 이 바깥쪽이 제 진료실 풍경이 좋아서 좀 잘 보이게 하려고 세팅을 또 다시 해봤는데 너무 좀 잘 나오고 있는지는 잘 모르겠습니다. 하여튼 오늘 편집 없이 그냥 이런저런 얘기하면서 저희 상담실도 좀 교육도 할 수 있을 수 있게 영상을 한번 짧게 찍어 보겠습니다. 동시 속성은 일단 종아리랑 허벅지랑 같이 늘어나는 거죠. 같이. 그러니까 연장 기간이 절반이 된다고 보면 됩니다. 그러니까 5cm를 하면 2cm에서 2.5cm 연장하는 거랑 똑같은 기간이 걸리고요. 그러니까 10cm를 하면 5cm 연장하는 거랑 기간이 비슷하죠. 근데 거기서 이제 허벅지가 들어가기 때문에 종아리를 4.5를 하고 허벅지를 5.5를 하면 허벅지는 속도를 굉장히 조금 내는 편이라 종아리가 4.5가 되면 까치발이나 이런 걸로부터 좀 자유로워지고, 그 다음에 종아리 연장 기간이 짧아지니까 종아리 연장 기간에 맞춰서 허벅지가 따라가는 거거든요. 그래서 종아리 연장 기간이 4.5 45일이잖아요. 근데 3cm에서 4cm 사이에 약간 줄인다고 해도 50일 내지 60일까지는 끝난단 말이에요. 그럼 두 달이 안 되죠. 한 50일 정도 보고 연장이 끝나고 그럼 외고정이 다 빠지거든요. 그래서 외고정을 일단 빨리 빼는 게 가장 중요합니다. 예전 시대에 우리가 외고정만으로 연장을 하고 뼈가 굳을 때까지 외고정을 차고 있을 때는 그 6개월 이상 1년까지도 차는 그런 경우들이 이제 있었다고 하는데, 그런 경우에는 제일 문제되는 게 이제 염증, 골수염 이런 게 문제가 되고요. 일단 외고정을 짧게 차면 그런 걸로부터 많이 자유로워지고, 2달이면 굉장히 짧은 기간이고요. 그 다음에 핀 개수를 줄일 수 있기 때문에 연장을 많이 안 하면 강한 힘을 필요로 하지 않을 수 있거든요. 그래서 허벅지도 5cm 좀 넘게 하기 때문에 핀 2개로 충분하고, 요즘은 이제 6, 7cm도 툭툭 핀으로 하고 있지만 그래서 굉장한 장점이 있다. 그러면 스케줄이 어떻게 되냐? 50일 연장하고 외고정 빼고 그 다음에 바로 걷는 연습을 시작합니다. 그래서 목발을 쓰냐 안 쓰냐 이거는 사실 목발은 처음에 이제 워커로 좀 서는 연습하다가 이제 목발로 걸어가면서 이제 목발을 떼게 되는데요. 제일 중요한 게 연장 기간 동안에 라이트 게이트를 사용해서 걷는 연습을 해야 돼요. 그래서 환자들이 미리 걷는 연습을 하다가 이제 자연스럽게 걸어가면 굉장한 시간을 줄일 수 있고, 그 다음에 연장 기간, 그러니까 처음부터 다시 설명하면 연장 기간 50일은 휠체어만 탄다. 근데 라이트 게이트를 이용해서 계속 걷는 연습을 하는 거죠. 그 다음에 라이트 게이트를 사용 안 할 때는 휠체어만 타고 일상에서 잠깐 일어서거나 이렇게 화장실에서 잠깐 일어서거나만 허용을 하고요. 이제 그 다음에 라이트 게이트를 사용하면서 자연스럽게 걷는 걸로 이어지는 기간이 이제 50일 연장이 끝난 다음에 자연스럽게 걷는 걸로 이어지는 겁니다. 그래서 2달 안에 연장이 끝나고 그 다음부터는 한 달 정도 잡고 충분히 이제 걷는 연습이 끝난 상태에서 일상으로 돌아갈 수 있습니다. 그래서 지금 제가 설명드린 게 일반적인 그 스케줄인데 9에서 10cm 사이를 말하는 거예요. 10cm가 넘어가면 이 동시 속성의 장점을 다 잃어버릴 수가 있어요. 까치발도 생길 수 있고,
그다음에 이제 뭐 무릎 펴기도 힘들어지고 여러 가지로 이제 그렇게 되면 재활 기간도 길어지고 여러 가지 이제 장점을 다 잃어버리니까 9에서 10cm를 하기를 꼭 권해드리고, 이 9에서 10cm가 연장되면 얼마나 이렇게 하니까 잘 보이나? 얼마나 커지는지는 환자들이 상상을 못해요. 키가 막연하게 170에서 179가 된다, 180이 된다, 뭐 168에서 178이 된다, 180을 찍고 싶다. 그게 아니고 10cm가 커지고 나면 178이 됐을 때 얼마나 커지는지 환자들은 모르거든요. 저는 이제 마지막 수술할 때 환자들을 보기 때문에 얼마나 만족해하고 좋아하는지를 이제 알아요. 부모님들도 많이 만족해하시고. 얼굴이 되게 어둡게 나오네. 오늘 세팅이 좀 별론 것 같은데 그냥 이대로 그냥 영상 올릴게요. 그리고 그렇다. 그래서 9에서 10cm를 권해드리고, 동시속성을 하는 사람이 국내에 나밖에 없다. 뭐 그거는 왜 그러냐, 뭐 여러 가지 문제를 떠나서 저는 처음부터 그렇게 해왔고, 왜냐면 허벅지 속성을 할 수 있기 때문에 동시 속성을 할 수 있는 거거든요. 허벅지 속성은 2014년부터 제가 해왔잖아요. 뭐 여러 가지 뭐 자잘한 문제들부터 뭐 문제들이 이제 생기고 그거를 이렇게 치료하고 이렇게 극복해내고 하면서 10년 동안 해오면서 지금 굉장히 최적화되어 있는 상태의 허벅지 속성인데, 허벅지 속성이 사실 지금 어떻게 보면 종아리 속성보다 더 유리하거든요. 여러 가지로. 핀도 2개로 줄이면서 핀염증이 거의 없어져 버렸고요. 그 다음에 3개가 되면 이게 합쳐지는데 2개가 되면 굉장히 깔끔해져요. 핀 사이트가. 그래서 굉장히 이제 좋고 환자 만족도도 크고, 그래서 허벅지 속성을 할 수 있기 때문에 동시 속성을 할 수 있는 거죠. 동시 연장이란 말을 쓰는데, 그거 왜 그러냐면 허벅지 속성을 못하고 싫어하기 때문에 이제 허벅지에다가 프리사이즈만 할 수 있는 거죠. 프리사이즈는 그냥 아무나 할 수 있는 수술이거든요. 쉽게 말씀드리면 뭐 키 수술을 안 하는 병원에서도 막 트라이 해볼 수 있는 그런 속성 그런 종류의 수술이고, 그래서 동시 속성은 저만 하고 있고 해외에서는 이제 하고 있는 곳들이 있는 걸로 알고 있고요. 그래서 오늘 동시 속성에 대해서 뭐 짧지만 스케줄에 대해서 설명드렸고, 라이트 게이트를 이용해서 걷다가 이어져야 된다. 휠체어만 타다가 갑자기 일어나서 걷는 연습을 하면 안 되고, 그래서 허벅지 속성 환자들도 라이트 게이트를 사용해야 돼요. 그래서 계속 걷는 연습을 하다가 그냥 빼면 바로 걷는 거예요. 근데 왜 그렇지 못하냐면, 라이트 게이트를 이제 비용이 드니까 사용을 안 하다가 이제 끝나면 일어서기 연습부터 시작을 하니까 좀 시간이 걸리는 거죠. 그래서 재활은 제발 좀 비용을 조금 투자해서 빨리 회복하는데 그렇게 많이 드는 비용들도 아니고 하기 때문에 뭐 몇십만 원씩 들고 그런 장치들이 아니거든요. 그러니까 이제 환자분들 재활에도 좀 투자를 하시고 이렇게 열심히 해서 이 장점을 쭉 이어갈 수 있도록. 그다음 뭐 동시 속성 환자는 모든 재활 비용이 포함되어 있고요. 허벅지 속성 환자들은 이제 종아리 속성은 혼자 걷는 연습을 할 수 있고, 허벅지 속성 환자들은 라이트 게이트를 일주일에 한 번이라도 와서 해서 쭉 이렇게 이어나갈 수 있도록 걷는 게, 그러면 바로 빼고 그냥 바로 걸어 나갈 수 있도록 그렇게 하는 게 좋은 방법일 것 같습니다. 오늘 편집 맡기면 너무 웃기게 편집하니까 제가 오늘은 그냥 이대로 올리겠습니다. 정형외과 정주환 박사, 톨리드 정형외과의 정주환 박사였습니다. 감사합니다.